안녕하세요 여러분, 그동안 잘 지내셨나요? 네, 제가 오랜만에 키보드 영상으로 돌아왔는데요. 다들 제목이랑 썸네일에서 예상을 하셨겠지만 오늘은 작지만 어떤 소소한 이벤트 하나를 진행해 보려고 합니다. 예! 그런데요 여러분, 이벤트에 당첨되시려면 제가 내는 퀴즈의 정답을 맞추셔야 되고요. 그 퀴즈의 정답을 맞춘 분들 중에서 랜덤으로 딱 한 명만 뽑아서 제가 선물을 드리도록 하겠습니다. 우선 퀴즈부터 설명을 할게요. 지금 제 앞에는 총 5개의 키보드가 있어요. 뭐 기계식 키보드도 있고 무접점 키보드도 있고 커스텀 키보드도 있습니다. 이 총 5개의 키보드는 제가 이전에 리뷰를 했거나 아니면 짧게나마 ASMR 영상을 올렸던 그런 키보드들 중에서 5개를 뽑았는데요. 지금부터 제가 이 키보드 5개의 턱언음을 각각 30초씩 들려드릴 거예요. 그럼 이 키보드의 소리를 잘 듣고 어떤 키보드인지 차례대로 나열해서 여기 아래 댓글로 남겨주시면 됩니다. 아주 간단하죠? 그리고 이벤트에 당첨되신 분한테 제가 드릴 선물은요, 콕스 CK700 카일 광축 청축 기계식 키보드인데요. 색상은 검정색이고 축은 아까도 말했지만 카일 광축 청축이에요. 네, 이 키보드를 딱 한 분한테만 제가 선물로 드리도록 하겠습니다. 그리고요, 이벤트에 참여하시려면 조건이 있겠죠? 제 채널의 구독자이셔야 하고요. 그 다음에 두 번째는 정답을 댓글로 남겨주시면 끝입니다. 어때요? 간단하죠? 쉽죠? 자, 그럼 지금부터 제가 키보드 타건 소리를 들려드리도록 할 테니 귀를 쫑긋 세우고 잘 들어보시길 바라겠습니다. 그럼 저는 다음요. 그리고요. 당첨자 발표는 다음 주 금요일인 7월 27일 금요일 저녁 시간은 잘 모르겠어요 아직. 어쨌든 다음 주 금요일에 당첨자 발표를 하도록 하겠습니다. 그러니까 그 전까지 24일 자정까지 정답을 남기시는 분들에 한해서 추첨을 해서 당첨자를 선정하도록 하겠습니다. 그럼 오늘은 여기서 인사를 드리고요. 이벤트에 많이 참여해주세요. 아시겠죠? 안녕!